안녕하세요. 오늘은 짐을 싸려고 합니다. 여행 가기 전이라서 좀 짐 챙기면서 어떤 물건을 챙겼는지 그런 거 좀 간단하게 설명드릴게요. 우선은 제일 중요한 거, 비상약. 비상약 나나가 소화가 진짜 안 돼서 이렇게 소화제는 필수로 어딜 가든지 챙겨가는 편이에요. 그리고 물놀이 많이 할 거기 때문에 수영복이 모자랄 수도 있어서 이거 시트 세제랑 이거 세탁망까지 이렇게 챙겨가서 거기서 빨래하고 그리고 건조까지 해서 다시 입어야 될 것 같아서 챙겨가고요. 그리고 이거는 핸드폰 케이스용 방수 케이스거든요. 물놀이 할 때 사진 찍으려고 이걸로 하나 챙겨가고요. 그리고 선크림이랑 어디 갔냐? 선크림이랑 수딩젤. 그리고 간단한 거 얇은 거 물티슈. 그리고 나나가 선크림 바르고 나서 얼굴 닦을 때 진짜 싫어하거든요. 거품 때문에. 그래서 혹시 몰라서 이거 물티슈, 선크림 닦는 물티슈 하나랑 세안제도 따로 챙겨갈 예정이고요. 그 다음에 요즘에 여행 갈 때 다들 챙겨가신다고 하시니 그 접이식 포티기? 이게 뚜껑이랑 찜기도 있고요. 이거를 어떻게 보여야 되나? 이렇게 두두둑 하고 열리는 제품이에요. 그래서 물 받아가지고 라면 같은 거 끓여 먹고 햇반 같은 거 데워서 먹고 이거 있어서 채반 있어서 이렇게 만두도 쪄 먹을 수 있대요. 그리고 물놀이 고글. 요즘에 이거 스노클링 하는 것도 이렇게 접이식으로 나오더라고요. 그래서 여기 케이스 안에 딱 쏙 들어가는. 그래서 이게 부피가 많이 차지가 안 돼가지고 여행 갈 때 되게 좋다고 해가지고 한번 사봤는데 써본 적은 한 번도 없어서 이게 괜찮은지 안 괜찮은지 저도 잘 모르겠네요. 그 다음에 여행 갈 때 혹시 이렇게 돼지코랑 멀티탭 동시에 이게 하나하나씩 챙겨가시는 분들 많으시죠? 이거는 이렇게 따로 이렇게 다 붙어 있어요. 일자로. 그리고 이게 돼지코. 쓰는 거 원하시는 게 있으면은 이렇게 꺼내서 하나씩 꺼내서 밀어가지고 쓰시는 거거든요. 이렇게. 이렇게. 그래서 이거 하나만 있으면은 올인원이 돼가지고 진짜 편해요. 그리고 아직 이거 안에 있는 건 채우지 못했는데 욕실에다가 걸어 쓰려고 세면기구 같은 거 넣고 걸어 쓰려고 하나 샀어요. 다이소에서 샀어요. 그리고 이거는 안티포 고개. 이거 스노클링 할 때 막 습기 차가지고 되게 힘들잖아요. 안 보이고 이거 이렇게 뿌려가지고 한번 닦으면은 코팅이 돼가지고 습기가 안 차요. 그리고 혹시 몰라서 베드버그나 거기가 이제는 더운 나라니까 모기 같은 거 많을 것 같아서 하나 샀어요. 그리고 이것도 다이소템. 여기다가 이제 나나용으로 샴푸랑 바디 샴푸 이것만 담아서 가서 여기다가 또 걸어서 고리가 있거든요. 걸어서 쓰려고요. 그 다음에 이것도 다이소에서 산 빨래 집게. 이제는 맨날 빨래랑 건조기를 못 돌릴 수도 있어가지고 거기 빨래대에다가 건조대에다가 걸어서 말리려고요. 그리고 저는 여행 갈 때마다 좀 이런 거 있잖아. 더스트백 이런 거 있으면은
그냥 여기다가 막 화장품 같은 거 그냥 담아서 막 다니거든요. 막 로션 이런 거 샘플 같은 걸로. 이런 거 하나 있으면은 좀 편하긴 하더라고요. 그리고 이거는 나나용 스노클링. 이 접이식은 얼굴 페이스가 이렇게 다 가려지는 게 아니기 때문에 나나 거는 그냥 페이스 다 가려지는 그런 걸로 하나 샀어요. 좀 근데 바다에서 써본 적이 한 번도 없어가지고 잘 할 수 있을지 모르겠어요. 좀 걱정은 돼요. 이제는 옷 챙길게요. 여행 가방 안에 항상 이런 샤쉐를 하나 넣어 놓거든요. 이거를 하나 넣어 놓으면은 페브리즈 뿌린 것처럼 좋은 향기가 나가지고 저는 여행 가방 챙길 때마다 샤쉐를 하나씩 넣어 놓습니다. 오늘은 냉장고 파먹기 해야 돼서 닭목살이랑 고추랑 그냥 볶아서 간단하게 먹을 거예요.